안녕. 탁함에 그려봤는데 이런 느낌 어때? 이거 대체 어떻게 긴장이 돼 태도에 드러나는 내 감정 편하게 떨려오는 내 목소리가 이상해 지금 이 정말 미쳐버리겠네 모르겠다고 일어난 정말로 바보 같아 시간은 오늘 하루도 너무 평범해 따분하게 흐르고 있는 이 시간에 보이는 네가 신경 쓰여 라디오를 틀어놓았어 수업이 끝나 자리에서 일어난 나는 눈을 닫고 다낭에 듣고 있던 저그란 헤드폰 줄이 계속 어제도 되지 않은 걸 시간이 지나면 잊어버리겠지 이런 생각을 하면서 고집을 피웠어 하지만 어째서일까 내 얼굴을 본다 내고 싶어도 말할 수 없어 나 눈치챘을까? 눈치챘겠지? 오늘 하루도 너에게 짜증을 냈어 지금 느끼고 있는 이 감정이 어젠가보다 조금 더 이대로 계속되겠지 않을까? 왠지 오늘은 기분이 좋아 보여. 기분이 좋아 보인다니 화가 난 거야 채지 못하는 두단 너와 함께한 날들 이제는 조금씩 웃어보이네 한 번 더 하늘 노려보면서 달려 저물지 말아줘라 외치면서 뛰어나가 아직은 저물지 말아줘 심장 소리가 들려와 조금은 이상한 기분이야 이제는 태도에 드러나는 감정을 전하고 싶어 도와줘 제발 아직 전하고 싶어 말했어 말을 전할 수 있게 더 이상 시간이 없으니 제발 여기는 이렇게 풀면 돼. 몰라. 그렇게 봐도 안 좋을 거야. 얼른 와. 어? 탁하네.